އީރާނުން އިސްރާއީލަށް ދޭ ހަމަލާތަކަށް، އިޒްރޭލަށް ދޭ ހަމަލާތަކަށް ސަޕޯޓް ކުރުމަކީ ފާފަވާނެ ކަމެއްތޯ ތަފްސީލް ކޮށްދެއްވުން އެދެމެ. ކޮންމެ ގޮތެއް އަޅުމެން އެންމެން އެނގި ކަށަވަރުވާ ކަމެއް، ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަ ބަސްފުޅެއް، لتجدن أشد الناس عداوة للذين آمنوا اليهود والذين أشركوا. އީމާންވި މީސްތަކުންނަށް އެންމެ ޢަދާވާތްތެރިކަން ބޮޑު ބަޔަކީ ޔަހޫދީން ކަމުގަ ކަލޭގެފާނު ދެކެވަޑައިގަންނަވާނެ. ދެން އެއަށްފަހުގަ ބަޔާން ކުރޭ މުޝްރިކުންގެ ވާހަކަ. ޔަހޫދީންނަކީ ހަމައެކަނި މި އުއްމަތުގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޢަދާވާތްތެރި ބައެއް ނޫން. އެމީހުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މައްޗަށް ދޮގުހަދާފަ ބައެއް. އެ އިލާހު ދަހިވެތިކަމާ، އެ އިލާހަށް ދަހިވެތިކަން ނިސްބަތްކޮށްފާ ތިބި ބައެއް. އެ އިލާހަށް ދަރިކަލަކު ނިސްބަތްކޮށްފާ ތިބި ބައެއް. އެ އިލާހުގެ ރަސޫލު ބޭކަލުންނާ ނަބީ ބޭކަލުންނަށް އެކި ބާވަތްބާވަތުގެ ފާޙިޝް ކަންތައް ތުހުމަތު ކޮށްފާ ބައެއް. ސުލައިމާނުގެފާނަކީ ނަބީ ބޭކަލެއް ނޫން ކަމާ، ސުލައިމާނުގެފާނަކީ ސިޙުރުވެރިއެއް ކަމާ، ނޫޙު ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ އަންހެން ދަރިންނާއެކު ފާޙިޝް ޢަމަލު ހިންގި ކަމާ، ބަނގުރާ ބުއި ކަމާ، ޔަޢުޤޫބުގެފާނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްދާގެން ޔަޢުޤޫބުގެފާނު ގަދަވި ވާހަކަޔާ، ހުރިހާ އެއްޗެކޭ އެމީހުން މުޤައްދަސް ފޮތްތަކުގަ ހުރި ވާހަކަތައް. އެހެން އެމީހުންނަކީ ރަސޫލު ބޭކަލުން، ނަބީ ބޭކަލުންގެ ދުޝްމަނުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަދުއްވުން. އެންމެ ޤުރުއާނުގެ އެތައް ތަނެއްގަ އެމީހުންނަށް ވަނީ މާތް ﷲ ލަޢުނަތް ލައްވާފަ. ރަސޫލު ބޭކަލުން ޤަތުލު ކުރި މީހުން، ނަބީ ބޭކަލުން ޤަތުލު ކުރި މީހުން، ޞާލިޙުން ޤަތުލު ކުރި މީހުން، ޢަދުލު އިންސާފަށް އަމުރު ކުރި މީހުން ޤަތުލު ކުރާ މީހުންނަކީ، އެމީހުންނަކީ ޔަހޫދީންގެ ޢަމަލުތައް ތެރޭގަ، ޔަހޫދީންގެ ނުބައިކަން ތެރޭގަ ހިމެނޭ ކަންކަން މިހާތަނަށް. ޚުދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޝަހީދު ކޮށްލުމަށް އެމީހުން އެތައް ފަހަރު ރޭވުންތަކެއް ރޭވި. އެކަލޭގެފާނަށް ސިޙުރު ވެސް ހެދި. އެކަލޭގެފާނަށް ސިޙުރުގެ އަސަރު އެކަލޭގެފާނު ދުނިޔެ ދޫކުރެއްވި އާލާސްކަންފުޅުގަ ހުރިކަމުގަ ރިވާޔަތްތައް އައިސްފަ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މިއަދު ޢަދާވާތްތެރިކަން މިއޮތީ ވަރަށް ބޮޑަށް ސާފުވެ ފެންނަން ފަށާފަ. ޔަހޫދީންނާ ނަޞާރާއިންގެ ޢަދާވާތްތެރިކަން އިސްލާމީ އުއްމަތަށް އޮތް. ބައެއް މީހުން ހިނގައްޖެ ކޮންމެސް މަރުޙަލާއެއް އަޅުގަނޑުމެން ތެރޭގަ، މި ވާހަކަ ތަންކޮޅެއް ތަފްސީލު ދައްކަން ޖެހޭ ވާހަކަ. ކޮންމެސް މަރުޙަލާއެއް އަޅުގަނޑުމެން ތެރޭގަ ހިނގައްޖެ ބަޔަކު ވާވަދެފާ ތިބި މަރުޙަލާއެއް. އަޅުގަނޑު ހިތުން މިހާރު އެންމެންވެސް ހެޔޮވެރިކަން ވާން ވެއްޖެ. އަންހެނުންގެ ހައްގުތަކާ، ކުޑަކުދިންގެ ހައްގުތަކާ، އިންސާނީ ހައްގުތަކާ، ޢަދުލު އިންސާފާ، ހަމަހަމަކަމާ، ދުނިޔޭގަ އިންސާނުން ކީއްކުރަން ވަލު ޖަނަވާރުންނާ، ގަސްގަހާގެއްސާ، ތިމާވެއްޓާ، ފަރުފަރާ ހުރިހާ އެއްޗެއް ހިމާޔަތްކޮށްގެން އެ ޝިޢާރު ދަށުގަ އަޅުގަނޑުމެން ވާ ވައްދާގެން ބަޔަކު މީހުން ވަރަށް ދުވަސްވެއްޖެ އުޅޭތާ، ދުނިޔޭގެ އިންސާނިއްޔަތު އެއްކޮށް ސަލާމަތްކުރާ ބަޔަކީ އެމީހުންގެ ޖަމާޢަތްތަކާ، އެމީހުން ޤައުމުތަކާ، އެމީހުން ކަމުގަ. އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ފަރަކުން ކަހަނބެއް ވެލައެއްވެސް ހިފޭކަށް ނެތް. އަޅުގަނޑުމެންގެ ދަރިން މަރާ ކުދިކުރާވެސް ނުވޭ ގާނޫނާ ޚިލާފު ކަމަކަސް. އެ ދަރަޖައިގަ އަޅުގަނޑުމެން މިތި. މިހާރު އަޅުގަނޑުމެންނަށް ރޭކާލާން ވެއްޖެ އިންސާނިއްޔަތަށް އެމީހުން ގެނެސްދިނީ ކޮން ކަމެއްތޯ؟ އިސްތިޢުމާރުގެ ވާހަކަޔާ، ޞަލީބީ ހަނގުރާމަތަކުގެ ވާހަކަ އަޅުގަނޑުމެން ދަރިން ސްކޫލްތަކުގެ ފޮތްތަކުގަ ލިޔުނީ. ބައެއް ޕޭރެންޓުން ވެސް ސާސް ކުރަނީ ދެން މިކާ އެއްޗިހި ކީއްކުރަން ކޮން މިހާރު ކިޔާދޭން ވީކީ. މި ތާރީޚުތަކާ އެއްޗިހި މިހާރު މާ އުނދަގޫވާތީ މިހާރު ދެން ކުރި އަބަދު ހަނގުރާމަތަކާ އެއްޗިހި ވާ ދަރިންނަށް ކިޔާދިނީމަ ދަރިން މުޅި ހަނގުރާމައަށޭ މި ލޯހުޅުވެނީ. އެހެންވީމަ ބަދުރު ހަނގުރާމަ، އުހުދު ހަނގުރާމަ، ޞަލީބީ ހަނގުރާމައިގެ ވާހަކަ ނުދައްކާ. ބަޔަކު ކޮށްފަ ހުރި ހަނގުރާމަތަކެއްގެ ވާހަކަ ނުދައްކާ، ހޭޓް ސްޕީޗް އެއްފަރާތް ކޮށްފަ، އޯގާތެރިކަމާ، ހަމްދަރްދީއާ، ކުލުނާ، ރަޙުމާ، އެންމެން އެއް އިންސާނީވަންތަކަމުގަ އެންމެން ގުޅިގެން މީހުންގެ ތެރޭގަ ނަފްރަތު ނުއުފެދޭ ކަހަލަ ވާހަކަ ދައްކަން އެކަ މި އެންމެން އެކި ދީންތަކާ އެއްކޮށް އެންމެން ސަލާމަތުން ރައްކާތެރިކަމާއެކު އުޅުމުގެ ވާހަކަ މިހާރު ދައްކުމަށް އެ ރަނގަޅު ގޮތަކީ. އަހަރުމެން އިސްލާމް މިތިބެނީ އަބަދުސް މިކަހަލަ ނަފްރަތު ވާހަކަ ދައްކަ ދައްކާ ހިތަށް ނަފްރަތު އުފެދިފަ. ދެން އިސްލާމް ނަފްރަތު ނުކުރޭ އިންސާނުންނަކަށް. އިސްލާމް ނަފްރަތު ނުކުރޭ އެކި ދީންތަކުގެ މީހުން އެކުގަ އުޅޭކަށް. ކޮންބައެއްތޯ ނަފްރަތު ކުރަނީ؟ އަޅުގަނޑުމެންގެ ބޮލުގަ ތުހުމަތު އަޅުވައިގެން މި މީހުން އެއްގައުމު އަނެއްގައުމަށް ޖައްސާ، އެއްބަޔަކު އަނެއްބަޔަކަށް އަދާވާތްތެރިކަން އިޢުލާނުކޮށް، އަބަދުވެސް ކޮންމެސް ހަނގުރާމައެއްގެ ތެރޭ ދުނިޔެ ވައްދާން ކޮންބައެއްތޯ މި އުޅެނީ؟ މީސްމީހުން ތަންތާނގަ އެމީހުންގެ އަމިއްލަ ސަލާމަތަށް ރައްކާތެރި. މިއަދު ބައްލަވާ. މިއަދު މީހަކު އެމީހެއް ގައުމެއްގެ ބަޔަކު އެބައެއް ގައުމުގެ އަމިއްލަ ދިފާއެއް އުފެއްދިޔަސް މި މީހުންގެ ނުބައިކަމުން ސަލާމަތްވުމަށްޓަކައި މިޖެހެނީ އެ އުފައްދަންވެސް. ސިކުނޑީގަ އަބަދުވެސް މި ގުރޫޕް މީހުން އަރާގެންފާނެ. މީހުން މިތަން ހަމަލާ ދީފާނެ. އެންޏަ ދުނިޔޭގަ ނެތް މިއަދަކު އަނެއް ބަލާފިއްޔާ މާބޮޑު ނާމާންކަމާ ކަމެއް އެހެން ނޫންތަ؟ މި މީހުންގެ ނުބައިކަން، މީހުންގެ ބިންތަކާ، މީހުންގެ މުޤައްދަސާތްތަކާ އަރާ. މިހާރު ބަލަ، މަސްޖިދުލް އަޤްޞާ، މުސްލިމުންގެ މުޤައްދަސް ތިންވަނަ މިސްކިތް، ޤުރުއާނުގެ މިސްކިތުގެ ވާހަކަ ބަޔާންކުރާ މިސްކިތް ބަންދުކޮށްފަ ހުންނަތާ 14، 15 ދުވަސް މިއަދު އެއްވެސް މީހެއް އެތަނަށް ވަނުން މަނާކޮށްފަ. ރޯދަމަހު ބަރަކާތްތެރި ރަމަޟާން މަހުގެ މަސްޖިދުލް އަޤްޞާ ބަންދުކޮށްފަ ހުންނަ 15 ދުވަސް މި. އެއްވެސް މީހަކު އެތަނަކަށް ވަންނާކަށް ހުއްދައެއް ނެތް. މީ މި މީހުންގެ ހާލަތަކީ. 100% ދުނިޔޭގެ ހުރިހާ އިންސާނީ އުސޫލުތަކުން ބެލިޔަސް، ބައެއްގެ އަމިއްލަ ބިމަކަށް ގަދަކަމުން އަރާގެން، އެ ގަދަކަމުން އަރާފަ އޮތް އޮތުން އެއީ އިންސާފުކަމާ ހަމަހަމަކަމަށް ދުނިޔެ ދައްކާދީގެން، އެއީ އެއްވެސް ވަރަކަށް ދައްކަންޖެހޭ ވާހަކަކަމަށް ނުބަލާ، އެމީހުންގެ އަނިޔާވެރިކަމާއި، އަނިޔާވެރިކަން ދިފާޢު ކުރުމަށްޓަކާ ދުނިޔޭގެ ބާރުތައް އަތުގުޅާލައިގެން މަސައްކަތް ކުރާ މަންޒަރު މިދެކެނީ. ދުނިޔޭގެ މީހުން ކުރިމަތީގަ ޢަދުލު އިންސާފާ ހަމަހަމަކަމާ އަނިޔާއިން އެއްކިބާ ކުރުން ވާހަކަ ދައްކާކަށް އެމީހުން ލަދެއް ނުގަނޭ. މި ޖަރީމާ ހިންގަމުން ތިބެމު. އަންހެނުންނާ ކުޑަކުދިންނާ ހުރިހާ އެއްޗެއް، އެމީހުން ގަބޫލުކުރާ ހުރިހާ ބައިނަލްއަޤްވާމީ އުސޫލުތައް، ހޮސްޕިޓަލްތަކާ އެއްޗެހި ގޮއްވި، ޞިއްޙީ މަރުކަޒުތައް ގޮއްވި، މިސްކިތްތައް ގޮއްވި، ފައްޅިތައް ގޮއްވި. ދެން ކޮބާތޯ މީހުން ސަލާމަތްވާން އެމީހުންގެ ބޯހިޔާކޮށްލަން ވެގެން މަތީގަ ދަމާފަ ހުރި ސަތަރިތައް، ފޭލިގެތަކާ އެއްޗެހި ގޮއްވި. ހުރިހާ ތަނެއް ތަޅާ ސުންނާފަތި ކުރި. އިންސާނީ އެހީދޭ ޖަމާޢަތްތަކާ މީހުންތައް މެރި. ނޫސްވެރިން އެދެން އެންމެ މުޤައްދަސް މީހުން އެމީހުން ވެސް ގަތުލު ކުރި. 21 ވަނަ ގަރުނުގަ ހުރިހާ އިންސާނީ ހައްގުތަކެއް ކަށަވަރު ކުރެވިފަ ޒަމާނަށް މިއަދު އަޅުގަނޑުމެން ގައުމުގެ މީހަކަށް މިއުޅެނީ، އަޅުގަނޑުމެން ދިވެހިރާއްޖެ މިއުޅެނީ ކަނޑުމަސް ވެސް ބޭރު ނުކުރެވިގެން ދިވެހިރާއްޖޭގެ ބައެއް ކަންކަމަށް ހުއްދަ ނުދޭތީ. ބުނާނުގަ އިޒްރޭލޭ މިކިޔާ އަނިޔާވެރި ދައުލަތާ ގުޅުން ބަދަހިކޮށްގެން އެމީހުންނާ ވިޔަފާރި ކުރުމާ އެމީހުންނާ ހުރިހާ މުއާމަލާތެއް ކުރުން އެއީ ބަރާބަރު ކަމެއް، ޓެރަރިޒަމްގެ އެހީތެރިވުން ކަމަކަށް ނުވޭ. ޓެރަރިސްޓުންނާ ޓެރަރިޒަމަށް އެހީތެރިވުން ކަމަކަށް މިއަދު ނުބެލެވޭ އިޒްރޭލޭ މިކިޔާ ދައުލަތާ މުއާމަލާތް ކުރުމެއް. އަޅުގަނޑުމެން އިސްލާމް މިތިބެނީ އިސްލާމީ ގައުމެއްގެ ބިކަހާލުގަ ތިބޭކަށް ރޯދަ ވިއްލާނެ ތިން އޮށް ކަދުރު ފޮނުވިޔަސް އޭނަގެ އެކައުންޓް ބްލޮކް ކުރަން. ޓެރަރިޒަމް ހޭދަ ކުރާތީ. ބަލާއިރުގަ ދުނިޔޭގެ މީޑިއާ ކުރިމަތީގަ ހަމައެކަނި އިންސާނީ އެހީ އެއްނޫން. ބަރު ހަތިޔާރާ މިސައިލްތައް އެހެން ދައުލަތްތަކުގެ ބައިތުލްމާލުގަ ޔަހޫދީ ދައުލަތް ހިމާޔަތްކުރުން އެއީ އެމީހުންގެ އެންމެ ފުރަތަމަ ސިޔާސަތެއްކަމުގަ ހަދާގެން ބަޔަކު މީހުން މިތިބެނީ މި އަނިޔާވެރިކަން ޖަރީމާ ވާގި ދީގެން ތިބޭއިރުވެސް އެމީހުން މިތިބެނީ އިންސާނީ ހައްގުތައް ދުނިޔޭގެ ނިކުން ލިސްޓުގެ އެންމެ މަތީގަ ނަންބަރު އެކެއް. އެމީހުން އިންސާނީ ހައްގު އަރާގަންނަ ކަމަކަށް ނުވޭ. ލޮބުވެތި އިއްޒަތްތެރި އަޚުން، ލޮބުވެތި ޒުވާނުން، މިއަދު ވިސްނަން ވެއްޖެ ދުނިޔެ މި ހިނގަނީ ކިހިނެއްކަން، ކޮބާކަން އަނިޔާވެރިން، ކޮބާކަން މުޖްރިމުން، ކިހިނެއްކަން ދުނިޔެ ކަންކަން މި ހިނގަނީ. މީ ބަޔަކު އައިސް ފޮތެއްގަ ލިޔެގެން ކިޔާނުދީ އަޅުގަނޑުމެންނަށް އެނގޭ ޒަމާން ވިސްނާ ފިކުރު ކުރާނަމަ، ކޮން ޖަރީމާއެއްކަން މި ދުނިޔޭގަ މި ހިނގަނީ. އެމީހުން އެ ހަނގުރާމަ ކުރަނީ އިސްލާމް ދީނަށް. ބައެއް މީހުން ބުނަނީ އިސްލާމް ދީނާ ހެދި އަހަރުން ހަނގުރާމަ ކުރާ ބަޔަކު ނޫޅޭ. ޤުރުއާނުގަ ﷲ ޞަރީޙަ ނައްޞުން ބަޔާން ކުރާފަ، ولا يزالون يقاتلونكم حتى يردوكم عن دينكم إن استطاعوا. އެމީހުން ކެނޑިނޭޅި ކަލޭމެން ހަނގުރާމަ ކުރަމުންނޭ ދަނީ، ކަލޭމެންގެ ދީނުން ކަލޭމެން ފަރުދާ، ކަލޭމެން އެއްފަރާތް ކުރުމަށް. އެހެން ޔަހޫދީގެ މަޝްރޫޢަކީ މެދުއިރުމަތީގަ ޞަލީބީންނާ އިސްލާމް ދީނުގެ ދުޝްމަނުންގެ މަޝްރޫޢެއް. ޔަހޫދީ ދައުލަތް މެދުއިރުމަތުން އެއްފަރާތް ކުރެވިއްޖިއްޔާ، މެދުއިރުމަތީގަ ނޯންނާނެ އިތުރު ފިކުރެއް. ޔޫރަޕްގެ ބައްރުން ފެށިގެން ގޮސް، އިންޑޮނޭޝިއާގެ އެފަރާތު މި ބައްރު އެއްކޮށް މި އޮތީ އިސްލާމް އުއްމަތް. އެއް ދީނަކަށް އީމާންވާ، އެއް ރަސޫލަކަށް އީމާން، އެއް ފޮތަކަށް އީމާންވާ. ކުރީ ޒަމާނުގަ އެއް ބަހަކުން ވާހަކަ ދައްކާ، ތަރުޖަމާނެއް ބޭނުމެއް ނުވާނެ މި ބޮޑު މަސާހާގެ އެއްކޮށް. ހުރިހާ މޫސުންތަކެއް އަންނަ، ހުރިހާ ކޯރުތަކެއް ހުރި، ހުރިހާ ކަނޑުއޮޅިތަކެއް ދުނިޔޭގަ ހުރި. މިއަދު އެ ސަރަހައްދުގެ މީހުން ބޭނުންވެއްޖެ ދުނިޔެ އެއްކޮށް ހަރަކާތް ހުއްޓުވާލެވޭނެ އިސްލާމީ ޤައުމުތަކެއް. ކަނޑުއޮޅިތައް ބަންދުކުރިސް. އެވަރުގެ ބާރުގަ ނުފޫޒުގެ ތަނަކަށް އެ އުއްމަތާ އިދިކޮޅު އަދާވާތްތެރި ބަޔަކު މިތާނގަ އިންދާގެން، އެމީހުން ހިމާޔަތްކުރުމަށްޓަކާ މި ދައުލަތު ހުރިހާ ބައިތުލްމާލެއް މި ޚަރަދު ކުރަނީ. އެއީ އިސްލާމީ އުއްމަތް ހަލާކުކުރަން ކުރާ މަސައްކަތެއް. އިޒްރޭލަށް ވޭ އެހީތެރިކަމަކީ. މި ހިނގާ ކަމަކީ. އެހެން އުއްމަތުގެ އެންމެ ބޮޑު ދުޝްމަނަކީ ޔަހޫދީ ދައުލަތްކަމާ މެދު އަޅުގަނޑުމެން ޚިޔާލު ތަފާތުވާކަށް ޖާގައެއް ނެތް. އަދި ދައުލަތަށް އެހީތެރިވާ ކޮންމެ ފަރާތެއް އެ އެހީތެރިވާ މިންވަރަކުން އެއީ އުއްމަތުގެ ޢަދުއްވެއް. އެނގިން ވެސް ނޭނގި ވެސް އަޅުގަނޑުމެން އެކަން ގަބޫލު ކުރަންޖެހޭ. ހަމަ އަޅުގަނޑުމެން ގަބޫލު ކުރަންޖެހޭ. އެ ގަބޫލު ކުރުމާ އެކުގަ އަޅުގަނޑުމެން ވެސް ތިބެންޖެހޭނެ ހަމައަކަށް. އަޅުގަނޑުމެން ހަމައަށް ނައްޓާން ނުވާނެ. އެކަމް މި އުސޫލު އަޅުގަނޑުމެން ގަބޫލު ކުރަންޖެހޭ. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެން ތެރޭ މި އުފެދޭ ސުވާލަކީ، އީރާނުގެ މައްސަލައާ މި އުފެދޭ ސުވާލަކީ، އީރާނަކީ ޝިޔައީ ދައުލަތެއް. ޝިޔައީންނާ ސުންނީންނާ އެބަހުރި ޢަޤީދާގެ ވަރަށް ބޮޑެތި މައްސަލަތައް. އެހެންނަމަވެސް، ޔަހޫދީންނާ ދެކޮޅަށް އެމީހުން ހަނގުރާމަ ކުރަންޏާ އަޅުގަނޑުމެން އެދެން އެމީހުންގެ އަތްމައްޗަށް ވެސް ޔަހޫދީ ދައުލަތް ނިކަމެތިވާން. އަދި އެމީހުން ކީއްކުރަންތޯ؟ ރަޝިޔާއިން ޔަހޫދީންނާ ދެކޮޅަށް ހަނގުރާމަ ކުރިސް އަހަރުމެން ތާއީދު ކުރަން ރަޝިޔާ. އެހެން ނޫން، އެމެރިކާ ހަނގުރާމަ ކުރިސް. މިސާލަކަށް މިދެން. އެހެން އަޅުގަނޑުމެންގެ އެދުމެއް، އަޅުގަނޑުމެންގެ ދުޢާއެއް އެއީ، އެމީހުން ބާރު ކެނޑިގެން ދިޔުމަކީ، އެމީހުން ހަލާކު ފަނާވެގެން ދިޔުމަކީ، ނެތިގެން ދިޔުމަކީ، އަޅުގަނޑުމެންގެ އުއްމީދެއް. މެދުއިރުމަތީގަ އިސްލާމީ ދައުލަތްތަކުގެ ތެރޭގަ މި އުފައްދާފައި މުސްލިމު މުޤައްދަސްތަކަށް އަރައިގެން ޔަހޫދީ ދައުލަތް ނިކަމަކީ. އެހެންވީމަ މި ހާލަތުގަ އަޅުގަނޑުމެން އެކަމަށް އެދުމަކީ، އެކަމަށް އުއްމީދު ކުރުމަކީ އެއްވެސް ހާލެއްގަ އަޅުގަނޑު ފާފަވެރިވާނެ ކަމެއް ނޫން. އަދި އެ މައްސަލައެއް ވެސް ނޫން. އެހެން ނަމަވެސް މި ނުކުތާގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. ބަޔަކާ އެއްކޮށް މިކަހަލަ ކަމެއްގަ އަޅުގަނޑުމެން ތާއީދު ކުރުމަކީ އެ ބައެއްގެ ތެރޭގަ ހުރި ދީނާ ޚިލާފު ޢަޤީދާތަކަށް އަޅުގަނޑުމެން ތާއީދު ކުރަން ޖެހޭ ސަބަބެއް ނޫން. ޝީޢީންގެ ތެރޭގަ އެބަހުރި އެމީހުން އެކި އެކި ޖަމާޢަތްތަކުގަ ބައެއް ޢަޤީދާތައް އެބަހުރި ވަރަށް ނުބައި މީހާ މުރުތައްދުވާ ކަހަލަ ޢަޤީދާ ވެސް. އެހެންވީމަ އެ އަޅުގަނޑުމެންނަށް ރީތިވެގެން ނުވާނެ. އެ އަޅުގަނޑުމެންނަށް ކަމުގޮސްގެން ނުވާނެ. އެއީ މި ޢަޤީދާ، ޝީޢީންގެ ޢަޤީދާ މި ފެށޭ ހިސާބަކީ ސިޔާސީ މައްސަލައެއް މި އެއްކަމަކީ. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފަހުގަ ކާކުކަން އުއްމަތުގަ ވެރިކަމަށް ހަވާލުވާން ޖެހެނީ، ކޮބާކަން އިމާމުންނަކީ ނައްސުކޮށް ބަޔާން ކުރާފަ ވާކަމަށް އެމީހުން ގަބޫލު ކުރަނީ. އެހެންވީމަ އެ ނައްސުން ސާބިތުވާ މީހުންނަށް ނޫނީ ވެރިކަމަށް ނޭރޭނެ ކަމަށް. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފަހުގަ ޚިލާފަތަށް ވެރިކަމަށް އެންމެ ހައްގު މީހަކީ ބޭކަލަކީ ޢަލީގެފާނު ކަމަށް، ޢަލީގެފާނު ވެރިކަމަށް ހައްގުކަން އެމީހުން ގަބޫލު ކުރީމަ، ވާގޮތަކީ އޭގެ ކުރިން ޚިލާފަތުގަ ތިއްބެވި އަބޫބަކުރުފާނާ ޢުމަރުގެފާނާ ދެބޭކަލުން ޢަލީގެފާނު ގޮތުން ވެރިކަން ޖަހައިގަތީ ކަމަށް، އޭގެ ފަހުން ޢުސްމާނުގެފާނު އެކަލޭގެފާނަށް އެ ހައްގު ނުދިނީ ކަމަށް ބަލަ، އާލުބައިތުން ނިކަމެތިކޮށް ހިތީ ޢަލީގެފާނު ބިކަކުރީ. އެމީހުން ގޮސް ބާރު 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 މިކަހަލަ ކުށްވެރި ވާހަކަތަކެއް ދައްކައިގެން އަޅުގަނޑުމެން މި ނަފްރަތު މި އުފައްދަނީ ޞަޙާބީންނާ ދޭތެރޭގަ. ބައެއް ޞަޙާބީންނާ ދޭތެރޭ ނަފްރަތު މި އުފައްދަނީ. އޭގެ މައްޗަށް މި ފިކުރު މި ބިނާވަނީ. ދެން އެކި ހިސާބުތަކުން އަދި އެކި އެކި ދަރަޖާގަ ގޯސް ހުއްޓަސް، ގޯހުގެ ދަރަޖަ ވަރަށް ބޮޑަށް ވެސް އެބަހުއްޓޭ. އެހެންނަމަވެސް ނުކުތާއަކީ އަސާސަން މި ނުކުތާ މި އަންނަނީ. އަބަދުވެސް އަޅުގަނޑު ހަނދާން ކުރަންޖެހޭ ބަޔަކާ މެދުގަ އެންމެ ފަސޭހަ ވާނީ ބަޔަކު ލޯބިވާ ފަރާތަކަށް މި އިހާނެތިކޮށް ހިތޭ ބުނެފިޔާ ވަރަށް ރުޅިއަންނާނެ. މިސާލަކަށް އަޅުގަނޑު މީހަކު ދެކެ ނަފްރަތު އުފައްދަން ބުނަނީ އެނގޭ އޭނަ ކައި ބައްޕައިދިން ވަރަށް އެއްޗެހި ގޮވާ މީހެކޭ. އެ ހިސާބުން ފެށިގެން އަޅުގަނޑު ހިތްހަމަނުޖެހޭ ދޯ އޭނަ ދެކެ. އެހެންވީމަ، މި ޞަޙާބީން، ބައެއް ޞަޙާބީންނާ ދޭތެރޭ ނަފްރަތު އުފައްދަސް މި ދައްކާ ވާހަކަ މީނަ މީހަކީ ޢަލީގެފާނަށް ވަރަށް އިހާނެތިކޮށް ހިތާ މީހެކޭ. އާލުބައިތުން ވަރަށް އެއްޗެހި ކިޔާ މީހެކޭ. ވަރަށް ނަފްރަތު ކުރާ މީހެކޭ. އެ ހިސާބުން ފެށިގެން މީހުން މި ނަފްރަތު ކުރަނީ ބައެއް ޞަޙާބީން. އެހެން އެއީ އަޅުގަނޑުމެން ގަބޫލުކުރަން ވާނެ ވާހަކައެއް ނޫން. އަޅުގަނޑުމެން ޢަޤީދާއަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ދުނިޔެ ދޫކުރެއްވިއިރު އެ ޞަޙާބީންނާ މެދު ރުއްސަވާފަ ތިއްބެވި މާތްމަތިވެރި އަޞްޙާބުން އެކަލޭގެފާނުގެ އަދި އޭގެ އިތުރުން އެކަލޭގެފާނުގެ އާލުބައިތުން މީ އަޅުގަނޑުމެން އެމީހުން ދެކެ ލޯބިވާ ބައެއް. އަޅުގަނޑުމެން އެމީހުން ތެރޭގަ ހިނގާފަ ހުރި އެއްވެސް ކަހަލަ ފިތުނައެއްގެ ތެރެއަށް ވަދެ ވަކިކޮޅަކަށް ޖެހި ވަކި މީހެއްގެ އެއްޗެހި ގޮވާ މީ އަޅުގަނޑުމެން ކޮށްގެން ވާނެ ކަންތައްތަކެއް ނޫން. رضي الله عنهم ورضوا عنه، ﷲ އެމީހުންނަށް ރުއްސަވާފަނި. އަދި އެމީހުން ﷲ އާ މެދު ރުހިފަވަނީ. އެހެންވީމަ އަޅުގަނޑުމެން އޭތެރެ ވަދެގެން ނުވާނެ. ޢާއިޝަތުގެފާނަށް އެއްޗެހި ގޮވާ، ޙަފްޞަތުގެފާނަށް އެއްޗެހި ގޮވާ، އަބޫބަކުރުގެފާނަށް އެއްޗެހި ގޮވާ، ޢުމަރުގެފާނަށް އެއްޗެހި ގޮވާ، މިކަހަލަ ޢަޤީދާތަކީ ބާޠިލު ޢަޤީދާތައް. އަދި ބައެއް ޢަޤީދާތައް މީހާ ކުފުރާ ހަމަޔަށް އެބަގެންދޭ. އެހެންވީމަ އޭގެ އެކަހަލަ ކަންކަން އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭނެ. އެއްވެސް ހާލެއްގަ އެ ބާޠިލު ޢަޤީދާތަކަށް އަޅުގަނޑުމެން ތާއީދުކޮށްގެން ނުވާނެ. މި ހާލަތެއްގަ އަޅުގަނޑުމެން ދުޝްމަނުންގެ މައްޗަށް ނަޞްރު ދޭން އަޅުގަނޑުމެން ނަޞްރު ލިބެން އަދި އުއްމީދުކޮށް އެދުން ކަމުގަ ވީ ނަމަވެސް.